그날 새벽 그는 죽은 아내의 이름을 불렀다. 10번도 넘게, 아주 또렷하게. 그런데 이상했다. 닫혀있던 커튼이 천천히 흔들리더니 그녀의 향기가 방 안에 퍼졌다. 그는 알았다. 이건 꿈이 아니었다. 그녀는 아직 이 집에 있었다. 사람들은 말했다. 그분은 이미 세상을 떠났어요. 하지만 그는 매일 대답했다. 아니요. 아직 떠나지 않았습니다. 오늘도 제 아침 커피 향 속에 있습니다. 그날 이후 그는 매일 같은 시간에 눈을 떴다. 커튼은 여전히 반쯤 열린 채였고 햇살은 언제나 같은 각도로 그의 얼굴을 비췄다. 그 빛 속에서 그는 그녀의 목소리를 들었다. 당신 또 새벽에 일어났네요. 그는 고개를 들지 않았다. 그녀는 이미 없었으니까. 하지만 그 목소리의 온도만큼은 분명했다. 그는 속삭였다. 이제 당신 없이도 하루가 시작돼요. 근데 여전히 당신이 먼저 오네요. 그는 커피를 내렸다. 첫 향이 퍼지는 순간 세월이 뒤로 흐르듯 장면이 바뀌었다. 10년, 20해 더 거슬러 올라가. 바람이 불던 봄날의 캠퍼스. 하얀 셔츠를 입은 그녀가 웃고 있었다. 머리카락이 바람에 흩날리고 햇살이 그 미소 위로 번졌다. 그때 그는 알았다. 이 사람의 웃음은 계절을 바꾸는 힘이 있다는 걸. 그녀가 그를 향해 말했다. 이상하게요. 처음 본 사람 같은데 낯설지가 않아요. 그는 잠시 머뭇거리다 대답했다. 저도요. 마치 오래전부터 기다렸던 사람 같아요. 그녀는 웃었다. 그 미소가 바람에 흩어지며 그의 가슴에 닿았다. 그 순간 그는 인생의 방향이 정해졌다는 걸 직감했다. 그녀가 있는 쪽으로 걸어가야 한다는 것을. 가을이 저물어 가던 날이었다. 바람이 부는 방향마다 낙엽이 흩어지고 하늘은 낮게 깔려 있었다. 그 바람 속에서 처음 그 사람을 만났다. 아무런 예고도 없었고 이름조차 모르는 낯선 얼굴이었지만 이상하게도 마음 한구석이 따뜻해졌다. 그때는 몰랐다. 그 짧은 스침이 평생의 인연이 될 줄은. 그녀는 시장 골목 끝에서 국화를 팔고 있었다. 손끝에는 흙이 묻어 있었고 코끝엔 찬 바람이 닿았다. 누군가 지나가다 국화 한 다발을 집어들고 값을 물었을 때 그녀는 조용히 미소를 지었다. 그 웃음이 바람을 타고 와서 그의 가슴 어딘가에 걸렸다. 그는 괜히 걸음을 멈췄다. 무엇이 그렇게 마음을 당겼는지 몰랐지만 그 순간만큼은 세상 모든 소리가 멎은 것 같았다. 그날 저녁 집으로 돌아와도 그 미소가 잊히지 않았다. 바람에 실린 목소리처럼 자꾸 귓가에 남았다. 잠을 청해도 눈을 감을 수 없었다. 왜 그 사람의 얼굴이 이렇게 또렷할까? 그는 자신에게 물었지만 대답은 나오지 않았다. 그저 가슴이 조금씩 따뜻해지고 있었다. 며칠 뒤 그는 다시 그 길을 걸었다. 굳이 볼 일이 있는 것도 아니었지만 이상하게 발길이 그곳으로 향했다. 그녀는 여전히 그 자리에 있었다. 이번엔 눈이 마주쳤다. 그녀는 조용히 고개를 숙였고 그는 어색하게 인사했다. 그 짧은 인사가 두 사람의 첫 대화였다. 그날 이후 그는 이유 없이 자주 시장을 돌았다. 국화 대신 고추를 사고 필요 없는 물을 샀다. 그녀는 그런 그를 눈치챘는지 가끔 웃으며 말했다. 오늘도 장 보러 오셨어요?
그는 대답 대신 미소만 지었다. 그 미소 속엔 아직 표현되지 않은 마음이 있었다. 겨울이 가까워질수록 그녀의 손은 점점 차가워졌다. 장갑도 없이 꽃을 다루는 손이 빨갛게 트여 있었다. 그는 몇 날 며칠을 망설이다가 시장에서 장갑 한 켤레를 샀다. 싸구려였지만 포근한 털이 달린 장갑이었다. 다음 날 그는 아무렇지 않은 척 장갑을 내밀었다. 이거 그냥 따뜻할 것 같아서요. 그녀는 잠시 그를 바라보다가 조용히 웃었다. 고맙습니다. 그 한마디가 그에게는 세상 가장 긴 대답처럼 느껴졌다. 그날 밤 그는 집으로 돌아와 장작불 앞에 앉았다. 불빛이 일렁일 때마다 그녀의 얼굴이 떠올랐다. 불길이 사그라들 때마다 마음이 텅 비었다. 그녀의 손에 장갑을 끼워주는 상상을 하며 그는 처음으로 누군가를 그리워했다. 겨울이 깊어지던 어느 날 눈이 내렸다. 하얀 눈이 소복이 쌓인 시장 골목에서 그녀는 국화 대신 감귤을 팔고 있었다. 그는 눈밭을 밟으며 다가가 말했다. 오늘은 꽃이 없네요. 그녀는 장갑 낀 손으로 머리를 쓸어 올리며 대답했다. 겨울엔 국화가 쉬어요. 대신 달콤한 걸 팔아요. 그는 잠시 웃다가 말했다. 국화가 쉬는 동안 저도 그리웠어요. 그녀는 잠시 멈추었다. 눈 위에 떨어진 감귤 하나를 집어들며 조용히 말했다. 겨울이 끝나면 다시 피겠죠. 기다릴 줄 아는 사람이라면. 그 순간 그는 깨달았다. 그녀의 말은 꽃 이야기가 아니라 마음의 이야기였다는 걸. 봄이 오자 시장의 냄새가 바뀌었다. 겨울 내내 얼어있던 공기 속에 흙 냄새가 섞이고 사람들의 표정이 조금씩 부드러워졌다. 그녀는 다시 국화를 팔기 시작했다. 그의 발길은 여전히 같은 시간, 같은 길을 향했다. 이제는 서로 이름을 알고 있었다. 그녀가 먼저 물었다. 이름이 뭐예요? 그는 잠시 망설이다가 말했다. 춘호요. 봄의 호, 봄춘. 이름처럼 따뜻한 사람은 못 되지만요. 그녀는 고개를 끄덕이며 말했다. 저는 정심이에요. 고요할 정, 마음심. 이름처럼 살고 싶었는데 쉽지 않네요. 그는 그 이름을 마음속에 새겼다. 고요한 마음. 이름 하나만으로도 위로가 되는 사람이었다. 그날 이후 그들은 가끔 함께 걸었다. 시장을 지나 작은 다리를 건너면 벚꽃이 피어 있는 길이 있었다. 그녀는 꽃잎이 흩날리는 걸 바라보며 말했다. 벚꽃은 예쁘지만 너무 빨리 져요. 그래서 늘 아쉬워요. 그는 그 말을 곱씹었다. 그래서 봄이 다시 오잖아요. 아쉬운 건 다시 보고 싶다는 뜻이니까. 그녀는 잠시 그를 바라보다가 웃었다. 그 웃음은 따뜻했고 오래 남았다. 그날 밤 그는 오래된 수첩을 꺼냈다. 그녀의 이름을 적고 그 옆에 국화, 장갑, 눈, 벚꽃이라고 썼다. 처음 만난 날부터 지금까지 그녀와의 기억을 한 줄씩 기록했다. 처음으로 누군가와 함께 나이 들고 싶다고 생각했다. 여름이 되자 시장은 한층 활기를 띠었다. 그녀는 땀에 젖은 이마를 닦으면서도 늘 미소를 잃지 않았다. 그는 그 모습이 안쓰러워 냉수를 건넸다. 그녀는 물 한 모금 마시고 말했다. 이렇게 더운 날엔 아무것도 하기 싫어요. 그는 대답했다. 그럼 그냥 같이 쉬어요. 그녀는 미소를 지었다. 짧은 대화였지만
그 안엔 많은 것이 담겨 있었다. 그날 이후 두 사람은 자주 함께 밥을 먹었다. 그녀가 싸온 도시락엔 반찬이 소박했지만 정성이 가득했다. 그는 젓가락을 들며 말했다. 이건 직접 담그신 거예요? 네, 지난주에요. 맛없으면 그냥 남기세요. 아니요. 맛있어요. 이 맛은 기억에 남을 맛이에요. 그녀는 수줍게 웃었다. 그날의 밤 냄새가 평생 잊히지 않았다. 시간이 흘러 가을이 또 찾아왔다. 그녀는 여전히 국화를 팔고 있었고 그는 여전히 그 길을 걸었다. 하지만 이번엔 달랐다. 그는 그녀에게 마음을 전하기로 했다. 정심씨. 그녀가 고개를 들었다. 그의 목소리는 떨리고 있었다. 이제 그냥 국화 사러 오는 거 그만할래요. 그녀는 잠시 눈을 깜빡이며 물었다. 그럼 이제 왜 오시겠어요? 그는 숨을 고르고 대답했다. 이유가 필요 없는 사람이 되고 싶어요. 그녀의 눈가가 흔들렸다. 그리고 이내 작게 웃었다. 그날의 웃음은 눈물보다 깊었다. 그들은 그렇게 연인이 되었다. 누군가에게는 평범한 인연이었겠지만 그들에게는 세상에서 가장 큰 변화였다. 서로에게 맞춰 걷고 기다려주고 배려하는 법을 배웠다. 그녀는 말이 적었지만 눈빛으로 마음을 전할 줄 알았다. 그는 표현이 서툴렀지만 행동으로 사랑을 보여주었다. 비 오는 날엔 우산을 같이 썼고 추운 날엔 손을 감싸주었다. 그 모든 순간이 쌓여 함께라는 단어가 되었다. 시간은 빠르게 흘러 어느새 겨울이 왔다. 그녀의 손끝엔 다시 하얀 트임이 생겼고 그는 이번엔 직접 장갑을 짰다. 밤마다 불빛 아래서 코바늘을 쥐고 서툰 손으로 실을 엮었다. 완성된 장갑은 울퉁불퉁했고 모양도 달랐지만 그는 그것을 소중히 싸서 그녀에게 건넸다. 그녀는 장갑을 쥐고 한참 말이 없었다. 그리고 조용히 말했다. 이렇게 따뜻한 선물은 처음이에요. 그 말 한마디에 그의 긴 겨울이 녹았다. 그날 밤 눈이 내렸다. 둘은 눈길을 함께 걸었다. 말은 없었지만 발자국 소리만으로도 충분히 마음이 통했다. 그녀가 말했다. 이 길 내년에도 걸어요. 그는 대답했다. 그럼요. 내년에도 그 다음 해에도 계속 걸어요. 그녀는 그 대답에 미소를 지었다. 그리고 하얀 눈 속에서 서로의 손을 꼭 잡았다. 그날의 눈은 오래도록 내렸다. 그들은 아무 말 없이 걸었다. 눈 위에 찍힌 두 줄의 발자국이 나란히 이어졌다. 그 발자국은 시간이 지나도 지워지지 않았다. 그들의 인생은 그렇게 한 걸음 한 걸음 시작되고 있었다. 결혼을 하자는 말을 꺼낸 건 바람이 잦아든 초겨울 저녁이었다. 집으로 돌아가는 언덕길, 하늘은 일찍 어두워졌고 골목마다 김이 서렸다. 주머니 속에서 손을 꼭 쥔 채 오래 준비한 문장을 한 줄씩 꺼내듯 조심스럽게 말했다. 오래 둘러 말하지 않았다. 함께 살자는 뜻, 한 지붕 아래서 같은 시간을 나누자는 뜻, 서로의 기쁨이든 아픔이든 반으로 나누자는 뜻. 그렇게 말하고 나니 가슴이 막혀 더는 말을 잇지 못했다. 대답은 길지 않았다. 고개를 천천히 끄덕이는 움직임, 그리고 오래된 벽돌 계단을 내려오는 발소리처럼 잔잔한 웃음. 그걸로 충분했다. 결혼식은 소박했다. 교회 마당에 흰 천막을 치고 동네 사람들이 장만해 온 음식을 길게 늘어놓았다.
빌려 입은 드레스는 어깨가 조금 컸고 구두는 발등에 자국을 남겼다. 양복은 해마다 입던 바로 그 양복이었으나 그날만큼은 새 옷처럼 보였다. 축복의 말이 끝나고 서로 마주 섰을 때 차가운 공기 사이로 따뜻한 숨이 얇은 안개처럼 번졌다. 손을 포개자 심장이 서로의 온도를 배웠다. 누군가 던진 쌀알 몇 알이 머리카락 사이로 흘러내렸다. 쌀알이 땅에 닿는 소리마저 축복처럼 들렸다. 첫날 밤 좁은 방에 새 이불을 폈다. 벽지에는 손바닥만 한 얼룩이 있었고 천장에는 오래된 전등갓이 흔들렸다. 작은 창문을 닫자 바람이 먹고 조용한 숨소리가 방을 채웠다. 등에 베개 자국을 남기던 그 오래된 베개도 그날만큼은 부드럽게 느껴졌다. 말을 많이 하지 않았다. 말 대신 손등을 쓰다듬는 시간, 움직임과 숨결이 약속이 되고 서약이 되었다. 새벽녘 먼동이 트자 둘은 동시에 눈을 떴다. 같은 순간에 눈을 뜨는 일이 이렇게 가슴 벅찬 일인지 그때 처음 알았다. 함께 살 집은 바닷가에서 조금 떨어진 하얀 집이었다. 벽이 조금 기울어 보이는 낡은 집이었지만 창문으로 들어오던 햇빛은 새 집보다 환했다. 부엌에는 작은 연탄 난로가 있었고 천천히 끓는 주전자에서 김이 오르면 방 안이 구수해졌다. 장롱 위에는 장식 대신 접어둔 겨울 이불이 쌓였고 방문 손잡이는 몇 번을 고쳐도 금세 느슨해졌다. 그러나 그 모든 허술함이 놀랍도록 포근했다. 삶의 모서리가 둥글게 마모된 집, 서로의 기척이 어디서든 들리는 집, 그 집이 새로 태어난 삶의 첫 주소였다. 아침은 늘 비슷했다. 먼저 일어난 사람이 물을 올리고 다른 한 사람은 이불을 걷고 창문을 열었다. 차가운 공기가 방 안을 한 바퀴 돌고 나가면 작은 테이블 위에 밥과 국이 놓였다. 국은 뜨겁지 않게, 밥은 질지 않게. 젓가락을 들기 전 오늘도 잘 부탁한다는 표정으로 서로를 보았다. 특별할 것 없는 식사가 하루의 중심을 세웠다. 누군가에게는 지루할지 모를 반복이 우리에게는 다정의 다른 이름이었다. 일을 나가던 날에는 시장에서 다시 마주치기도 했다. 판매대 너머로 건네는 물컵, 손끝에 닿는 순간의 온기. 바쁜 오후가 지나가고 늦은 저녁 함께 돌아오는 길, 바닷바람은 조금 차갑고 얼굴에는 고단함이 묻어 있었다. 그럴수록 걸음은 더 맞춰졌다. 말이 없어도 서로의 숨이 잦아드는 박자를 들으며 같은 보폭으로 언덕을 올랐다. 집 앞에 도착해 현관문 앞에서 신발을 벗을 때 하루의 무게가 발 뒤꿈치에서 툭 떨어졌다. 내려놓을 어깨가 있다는 사실이 그 무엇보다 큰 위로였다. 집에는 작은 사물들이 빠르게 자리를 잡았다. 찻잔 2개, 물때가 비친 유리컵 하나, 귀퉁이가 다른 달력, 벽에 기대 놓은 빗자루, 바람 불 때마다 덜컹이는 창문 걸쇠. 사물의 배열이 곧 생활의 순서가 되었고 생활의 순서가 안부처럼 서로를 단단히 묶어주었다. 달력의 빨간 동그라미는 장보기 날, 파란 동그라미는 세탁하는 날, 별표는 시장에 국화가 들어오는 날을 뜻했다. 한 장을 넘길 때마다 작은 계절이 집안을 바꾸어 놓았다. 사진을 한 장 찍었다. 교회 마당에서 들고 온 조그만 화분 옆에 나란히 서서 찍은 사진이었다. 렌즈가 흔들렸는지 조금 흐릿했지만 흐릿함 덕에
더 오래된 기억처럼 보였다. 그 사진을 장롱 거울 옆에 붙였다. 출근 전, 퇴근 후 앉아서 신발을 신을 때나 벗을 때나 사진은 늘 거기 있었다. 하루 끝에 그 사진을 보면 마음이 조금씩 정리되었다. 오늘도 잘 살아냈구나. 내일도 별일 없기를. 기도처럼, 습관처럼 사진 앞에서 눈을 잠깐 감았다. 결혼하고 처음 맞은 장마는 유난히 길었다. 지붕에서 떨어지는 빗물 소리가 밤새 이어졌고 새벽마다 양동이를 옮겨 놓아야 했다. 한밤중에 물이 스며드는 걸 막느라 우왕좌왕하다가 서로의 옷깃이 흠뻑 젖었다. 차가운 물이 손목을 타고 내려오자 웃음이 먼저 터졌다. 이게 무슨 신혼의 풍경이냐고, 그래도 괜찮다고, 둘이 같이 젖었으니 따뜻해질 때도 같이 따뜻해질 거라고. 젖은 수건을 짜며 장마는 곧 지나갈 거라고 서로를 안심시켰다. 실제로 장마는 끝났다. 그리고 이상하게도 그 이후로는 작은 빗소리에 겁이 나지 않았다. 겨울에는 연탄을 아끼느라 실내에서도 외투를 걸치고 지냈다. 손이 시린 날이면 작은 난로 주위에 둘러앉아 감자를 삶았다. 감자의 김이 서리서리 올라와 유리창을 흐리게 만들면 그 흐림 속에 서로의 얼굴이 동그랗게 비쳤다. 뜨거운 감자를 반으로 갈라 한쪽씩 들고 후후 불어 먹으면서 속살이 노랗게 드러나는 걸 오래 바라보았다. 감자를 다 먹고 나면 그릇 바닥에 남은 소금 알갱이를 손가락으로 톡톡 찍어 먹었다. 그런 사소한 저녁이 긴 겨울을 건너게 해주었다. 봄이 돌아오면 집 앞 작은 텃밭에 씨를 뿌렸다. 파, 상추, 부추, 토마토. 손바닥으로 흙을 다독이며 땅에 말을 걸었다. 잘 자라달라는 부탁, 우리가 먹을 만큼만 내어달라는 부탁, 힘들지 않게 자라달라는 부탁. 흙은 대답하지 않았지만 제때 새싹을 밀어 올렸다. 싹이 두 장의 잎을 내는 동안 우리도 작은 근육을 만들었다. 잡초를 뽑고 물을 줄 때마다 서로의 등이 굽었다 펴졌다. 해가 기울 때 텃밭에서 흙을 털고 돌아오는 발걸음은 언제나 가벼웠다. 이사 온 지 1년쯤 되었을 때 서랍 맨 밑칸에 작은 봉투가 하나 생겼다. 급하게 필요한 날을 위해 모아두는 봉투였다. 지폐의 모서리가 가지런히 맞춰지지 않아도 서랍을 닫는 소리는 든든했다. 봉투는 빠르게 차지 않았지만 덜어 쓰는 속도도 느렸다. 아껴야 할 건 돈만이 아니었다. 서운함도 고집도 하소연도 아껴 쓰기로 했다. 꼭 필요한 날에만 꺼내 쓰기로. 서랍을 열고 닫는 손끝이 그 약속을 기억했다. 가끔 말이 엇갈릴 때가 있었다. 피곤한 날에는 사소한 말이 더 날카롭게 들렸다. 그럴 때면 먼저 숟가락을 내려놓는 사람이 있었다. 잠깐 밖으로 나가 바람을 쐬고 오기도 했다. 돌아오면 미지근한 물을 끓여 차를 탔다. 차는 특별한 맛이 없었지만 김이 올라오는 동안 마음이 가라앉았다. 차 한 잔이 말을 고르게 했다. 늦은 밤 씻기 전 세면대 거울 앞에서 서로의 표정이 조금씩 풀리는 걸 확인하고 작은 목소리로 미안하다고 말했다. 미안하다는 말은 언제나 늦지 않았다. 첫 아기가 생겼다. 집안 풍경이 순식간에 달라졌다. 작은 이불과 조그만 옷가지가 줄줄이 말랐고 물수건 냄새가 곳곳에 퍼졌다. 새벽마다 울음소리에 놀라 일어나 달래다 보면 어느새 창밖이 푸석푸석 밝아졌다. 피곤한 날들이 이어졌지만
피곤함은 금방 지워졌다. 작은 손가락이 둥근 주먹을 펴서 손가락을 잡을 때 그 작은 힘이 우리를 끌어당겼다. 웃는 날과 우는 날이 번갈아 왔고 그 사이사이에 집은 조금 더 어질러졌다. 어질러진 만큼 삶은 조금 더 넓어졌다. 아이의 첫걸음만 할 작은 거실이 운동장이 되었다. 넘어질까봐 방석을 여기저기 깔고 손을 뻗을 때마다 환하게 웃어주었다. 세 걸음, 네 걸음, 다섯 걸음, 그리고 와락 안기던 순간 그날의 환호가 천장에 닿았다가 다시 떨어져 온몸을 감쌌다. 밤이 되자 모두 골아떨어졌다. 깊게 잠들기 전 어둠 속에서 서로를 불렀다. 낮은 목소리로 불러도 잘 들렸다. 같은 집, 같은 이불, 같은 밤. 따뜻함이 과하지 않게, 모자라지도 않게 꼭 맞았다. 세월은 우리를 눈에 띄지 않게 바꾸어 놓았다. 계단을 오를 때 숨이 조금 더 찼고 설거지 후 손등에 작은 상처가 쉽게 생겼다. 대신 눈빛은 느긋해졌다. 서두르지 않아도 되는 시간의 법칙을 배웠기 때문이다. 빨리 가야 할 이유가 없는 날들 속에서 우리는 천천히 잘 가는 법을 연습했다. 빨리 지나가게 두지 않고 잠시 서서 바라보는 법. 저녁 거울에 비친 서로의 얼굴을 오래 들여다보고 오래 사랑하기로 했다. 집안에는 여전히 작은 사물들이 자리를 지켰다. 국자 손잡이에 생긴 가느다란 금, 식탁 모서리의 흠집, 손수건에 박힌 이니셜, 사진 옆에 붙여둔 메모 한 장. 메모에는 언제나 비슷한 말이 적혔다. 장보는 목록과 함께 혹은 그 목록 아래에 작고 단단한 문장 하나. 오늘도 고마워요. 그 문장을 읽을 때마다 심장 어딘가가 깊게 눌렸다가 천천히 풀렸다. 고맙다는 말은 오래도록 부드럽게 남았다. 사랑한다는 말보다 조용했지만 더 오래 들렸다. 어느 해 국화가 유난히 늦게 피었다. 바람이 변덕을 부렸고 비가 자주 내려 꽃망울이 주저앉았다. 시장 사람들은 수확을 걱정했지만 우리는 덜 조급했다. 기다림을 배우고 나면 늦음도 하나의 계절이 된다. 마침내 국화가 피었을 때 작은 꽃송이들을 천천히 바라보았다. 향기는 진했고 색은 깊었다. 늦게 핀 꽃은 오래갔다. 우리는 서로를 보며 웃었다. 우리 인생도 그러하기를, 늦게 알아차린 마음일수록 오래가기를 조용히 빌었다. 가끔 처음 만난 날을 떠올렸다. 겨울 길모퉁이에서 덮어주던 낡은 우산, 장갑을 건네던 서툰 손짓, 벚꽃잎 아래에서 멈추던 발걸음. 기억은 시간이 갈수록 더 선명해지기도 했다. 오래된 사진처럼 바래는 것이 아니라 손끝으로 자주 만져서 윤이 나는 것처럼 반짝였다. 어떤 날은 바람이 그때와 똑같은 냄새를 데려왔고 어떤 날은 빗소리가 그날의 대답을 다시 속삭여 주었다. 그럴 때면 마음 어딘가가 어린아이처럼 반짝였다. 아직도 시작이라는 느낌이 들었다. 그 시작이 이렇게 오래 계속될 줄은 그 누구도 몰랐다. 아니, 어쩌면 알고 있었다. 오래가는 사랑은 큰 약속보다 작은 습관들이 붙잡아준다는 것을. 먼저 일어난 사람이 물을 올리고 늦게 들어온 사람이 발 뒤꿈치를 조심히 딛고 서로의 잠든 얼굴을 잠깐 바라보고 창문을 닫을 때 바람을 한 번 더 확인하는 일. 그런 사소함이 쌓여 오랜 시간을 지탱했다. 우리는 그 사소함들을 매일 놓치지 않으려고 애썼다.
그리고 대체로 잘 해냈다. 어느 늦가을 바닷가로 산책을 나갔다. 물결은 낮게 출렁였고 모래사장에는 조개 껍질이 황금빛으로 반짝였다. 바람이 불어와 머리칼을 스쳤다. 그 바람이 어쩐지 첫날의 바람과 닮아 있었다. 발자국을 나란히 남기며 천천히 걸었다. 한참을 걷다가 멈추었을 때 서로의 손이 자연스럽게 맞물렸다. 잡는 것도 놓는 것도 아무런 의식이 필요 없었다. 몸이 먼저 기억한 동작이었다. 해가 지고 있었다. 바다가 붉게 물들었다. 그 붉음이 파도에 젖어 사라질 때까지 우리는 아무 말도 하지 않았다. 침묵이 말보다 더 많은 것을 안겨주는 시간이었다. 집으로 돌아오는 길에 작은 빵집에 들렀다. 갓 구운 식빵을 하나 샀다. 종이봉투에서 밀려나오는 고소한 냄새가 팔꿈치까지 따뜻하게 만들었다. 집에 도착하자마자 두툼하게 잘라 버터를 발라 먹었다. 바삭한 끝과 폭신한 속이 이가 닿는 곳마다 다른 소리를 냈다. 그 소리를 듣는 동안 오늘의 피곤이 가라앉았다. 식탁 위에는 반쯤 남은 식빵과 버터 칼, 빈 접시 2개, 그리고 식탁보에 묻은 작은 부스러기들. 흔한 풍경이었지만 그 흔함이 우리를 살게 했다. 밤이 깊어지면 창문에 커튼을 치고 전등을 낮추었다. 침대에 누워 천장을 보며 하루를 되짚었다. 실패와 실수, 다행과 고마움, 조금의 기대와 적당한 불안. 서로의 호흡이 점점 길어지는 소리를 들으며 눈을 감았다. 잠들기 직전 손등이 살짝 닿았다. 그 짧은 접촉으로도 충분했다. 내일도 같은 시간, 같은 공간에서 같은 소리를 들을 수 있기를. 소망은 늘 간단했다. 간단했기 때문에 간절했다. 그리고 어떤 밤 문득 이런 생각이 스쳤다. 우리가 나중에 늙어서 이름을 더듬게 되고 발걸음이 느려지고 기억의 문이 삐걱거릴 때가 오더라도 오늘의 냄새와 소리만큼은 오래 남아주었으면. 식빵 굽는 냄새, 젖은 수건의 온기, 바람의 방향, 국화의 향기, 서로의 손등에 배어있는 비누향. 그런 것들만 남아도 충분하리라. 사랑이란 어쩌면 복잡한 것이 아니라 남겨질 작은 감각을 정성껏 모아두는 일인지도 모른다. 그날 그렇게 생각했다. 그리고 마음속에서 아주 조용한 대답이 들려왔다. 맞아. 우리는 지금 잘 모으고 있다. 봄이 한 번 더 돌아왔다. 그 해의 바람은 유난히 부드러웠고 흙냄새에는 달큰한 향이 섞였다. 집 앞 텃밭엔 작년보다 굵은 줄기의 부추가 자랐고 아이는 어느새 신발끈을 스스로 묶을 만큼 커 있었다. 식탁 위엔 여전히 국과 밥이 놓였고 벽시계는 같은 소리로 시간을 알렸다. 변한 건 많지 않았다. 그러나 같은 자리를 반복하는 그 일상이 그들에겐 기적이었다. 퇴근 후 현관문을 열면 늘 들리던 목소리가 있었다. 왔어요? 그 한마디면 하루의 무게가 풀렸다. 대답 대신 신발을 벗고 부엌으로 들어가면 된장국 냄새가 맞이했다. 그 냄새는 언제나 집의 냄새였다. 고단한 하루를 잘 견뎠다는 증거이자 내일도 잘 살아낼 수 있다는 약속 같았다. 그녀는 가끔 바닷가에 나가 앉았다. 파도는 매번 다르게 밀려왔지만 물결의 리듬은 이상하게도 익숙했다. 오래전 처음 만났을 때 들리던 그 바람 소리와도 닮아 있었다. 바다가 멀리서 밀려오듯 사랑도 그렇게 다가왔던 것 같다.
처음엔 조용히 그러나 한번 스며들면 되돌릴 수 없이 그는 그런 그녀의 옆모습을 보는 걸 좋아했다. 무언가를 바라보는 사람의 눈빛에는 늘 시간이 느리게 흘렀다. 그녀의 머리카락 사이로 햇살이 스며들고 입술이 살짝 움직일 때마다 바람이 달라졌다. 그 순간마다 그는 다시 사랑에 빠졌다. 같은 얼굴, 같은 눈빛, 같은 하루 속에서도 늘 새로운 마음이었다. 어느 날 그녀가 물었다. 이렇게 사는 게 행복한 걸까요? 그는 잠시 생각하다가 대답했다. 행복인지 모르겠지만 그리운 하루가 될 것 같아요. 그녀는 그 말에 고개를 끄덕였다. 그때 두 사람 모두 알고 있었다. 행복이라는 건 이름이 아니라 기억이라는 걸. 그리워할 수 있다면 그건 이미 행복했던 시간이라는 걸. 저녁이면 늘 창문가에 앉아 차를 마셨다. 컵에서 김이 오를 때 서로의 손등을 잠깐 덮었다가 놓았다. 손끝에 닿는 온기만으로도 충분했다. 말이 없어도 알 수 있는 사이가 되었다는 건 오랜 세월이 주는 가장 고요한 축복이었다. 시간이 흘러 계절이 몇 번 바뀌어도 그들의 하루는 큰 변화 없이 흘러갔다. 어쩌면 그게 인생의 비밀일지도 모른다. 새로운 사건이 없어도 누군가 곁에 있으면 하루는 완성된다. 그녀는 말하곤 했다. 우리 인생은 참 단순해요. 그는 웃으며 대답했다. 단순하니까 오래 가는 거죠. 그리고 두 사람은 오늘의 저녁을 끝까지 함께 먹었다. 밤이 깊으면 서로의 숨이 들리는 거리에서 잠이 들었다. 아침이면 그 숨결로 다시 깨어났다. 눈을 뜨면 가장 먼저 창문 쪽으로 시선을 돌렸다. 햇살이 들면 안심했고 비가 오면 그녀가 감기에 걸릴까 걱정했다. 걱정과 안도의 반복 속에서 사랑은 점점 익숙해졌고 익숙함 속에서도 여전히 새로웠다. 그들은 가끔 과거를 이야기했다. 우리 처음 만난 날 기억나요? 그녀는 늘 웃으며 대답했다. 기억하죠. 당신이 우산 씌워줬잖아요. 그때 왜 고맙단 말 안 했어요? 그랬나요? 아마 그때는 말보다 웃음이 더 솔직했을 거예요. 그는 그 대답에 웃었다. 웃음 사이로 오래된 추억이 흘러나왔다. 그날의 빗소리, 낡은 파란 우산, 그리고 따뜻한 손. 모든 게 여전히 살아있는 듯 했다. 세월이 흐르며 아이는 자라나 도시로 떠났다. 집은 조금 더 조용해졌고 식탁의 의자도 둘만 남았다. 빈자리가 커질수록 서로의 존재는 더 선명해졌다. 이제는 말하지 않아도 알 수 있는 것들이 많아졌고 말하지 않아야 더 깊어지는 순간도 있었다. 그녀가 국을 퍼담을 때 그는 젓가락을 들며 말했다. 오늘은 짭짤하네요. 그녀는 바로 대답했다. 소금이 아니라 마음이 더 들어갔나 봐요. 그 짧은 농담 하나로도 식탁 위엔 웃음이 피어났다. 늦은 오후 바람이 불면 창문이 덜컹거렸다. 그때마다 그는 천천히 일어나 창문을 닫았다. 닫는 동안에도 마음속에서는 같은 기도가 흘렀다. 오늘도 이 사람이 내 곁에 있기를. 창문을 닫고 돌아서면 그녀가 있었다. 그는 늘 그 자리를 믿었다. 세상이 아무리 변해도 그 자리는 변하지 않을 거라고. 그녀는 가끔 말했다. 당신은 언제 제일 행복했어요? 그는 대답했다. 지금요. 이렇게 당신이 묻는 지금. 그녀는 웃었다. 그 웃음이 세상에 남을 수 있다면 그의 인생은 이미 완성된 것이나 다름없었다. 밤이 되면
그들은 오랜만에 국화차를 우려 마셨다. 차에서 피어오르는 김 속에 오래된 추억이 녹아 있었다. 그녀는 잔을 들며 말했다. 국화향이 참 오래가네요. 그는 천천히 대답했다. 당신 향이죠. 그녀는 그 말에 아무 말도 하지 않았다. 그저 고개를 숙여 잔을 들었다. 그 침묵이 말보다 더 깊었다. 그날 이후 매년 국화가 피는 계절이면 그들은 같은 자리에서 차를 마셨다. 그리고 그 계절이 올 때마다 처음 만난 날의 바람이 다시 불었다. 시간은 흘러도 바람은 잊지 않았다. 바람이 불면 두 사람의 머리칼이 살짝 흔들리고 눈빛이 닿았다가 스쳤다. 그 안에 모든 세월이 있었다. 그날 밤 그는 오래된 일기를 꺼냈다. 첫 장엔 이런 문장이 적혀 있었다. 오늘 국화를 파는 여자를 보았다. 그녀의 미소가 바람처럼 내 마음을 지나갔다. 그 문장을 읽으며 그는 미소 지었다. 그녀가 자고 있는 얼굴을 바라보다가 살며시 손등을 덮었다. 손바닥 아래 느껴지는 따뜻한 맥박, 그게 그의 모든 인생이었다. 그는 눈을 감으며 속삭였다. 이 사람과의 삶이 나의 가장 큰 행운이었다. 그리고 그날 밤 창밖에서 다시 바람이 불었다. 처음 만난 날의 바람과 꼭 같은 방향이었다. 아침은 늘 같은 소리로 시작되었다. 주전자 뚜껑이 딸깍딸깍 울리고 벽시계 초침이 둔하게 고개를 끄덕였다. 창문 틈으로 스며든 바닷내가 부엌의 김과 섞이면 하루의 얼굴이 천천히 드러났다. 밥 짓는 냄새가 집안을 한 바퀴 돌고 돌아와 식탁 위에 앉았다. 그 냄새는 늘 안심이었고 안심은 곧 감사였다. 감사의 하루가 습관이 되자 평범함은 축복의 다른 이름이 되었다. 작은 집은 두 사람의 손길이 닿는 만큼 넓어졌다. 찻잔은 늘 같은 자리, 국자는 손잡이가 아래를 보게 걸어두기, 비가 오면 마루 끝에 대야를 내놓기, 이불은 햇살이 오전 창살을 벗어날 때 걷기. 사소한 규칙들은 잊을 수 없는 의식이 되었고 의식이 쌓여 삶의 질감이 되었다. 같은 동작을 같은 마음으로 반복하는 동안 하루는 깊어졌다. 시장에 나가는 날 발은 먼저 길을 기억했다. 골목 초입에서 만나는 붉은 고추의 냄새, 바람에 뒤집히는 비닐 천막의 소리, 너무 오래 걸려 낡아진 저울의 떨림. 작은 거래와 작은 인사가 오갔다. 오늘도 수고하세요. 내일도 오세요. 서로가 서로의 하루를 조금씩 붙잡아주는 문장들이었다. 돌아오는 길엔 찐빵을 2개 샀다. 하나는 아직 뜨겁고 하나는 조금 식은 것. 뜨거운 것을 먼저 반으로 갈라 나누어 먹고 남은 하나는 집에 가서 차와 함께 먹었다. 달콤함은 길게 나누는 법을 배웠다. 집 앞 텃밭에서 상추를 따면 저녁상은 한없이 소박해도 풍성했다. 초간장에 대충 찍어 먹어도 입안에 번지는 푸른 맛이 오래 남았다. 그 맛은 입맛보다 마음을 먼저 깨웠다. 상추가 줄어들수록 화분의 흙은 더 짙어졌고 흙냄새는 계절마다 다른 목소리로 말을 걸었다. 오늘도 잘 자랐지. 그 말은 흙에게만이 아니라 우리 서로에게도 하는 인사였다. 시간은 작은 수리를 통해서도 흘렀다. 부엌 수도꼭지가 조금씩 새면 고무 패킹을 갈아 끼웠다. 창문 걸쇠가 헐거워지면 못을 하나 더 박았다. 스위치 커버가 금이 가면 흰 테이프를 깔끔히 붙였다. 완벽해지려 하기보다 오래 버티게 하는 일
멀쩡해 보이게 하기보다 다시 쓰게 하는 일. 손끝의 섬세함이 하루의 균형을 세웠다. 고쳐 쓰는 동안 마음도 함께 수선되었다. 한낮의 집은 조용했다. 햇살이 장롱 문짝을 타고 내려와 바닥에 사각형을 만들었다가 오후가 되면 그 사각형이 문지방을 넘어 마루로 흘렀다. 빗자루로 먼지를 쓸 때 먼지는 늘 어제보다 조금 더 가벼워 보였다. 더러움이 사라져서가 아니라 마음이 덜 무거워져서였다. 바람이 커튼을 밀고 들어오면 천의 주름들이 물결처럼 움직였다. 그때마다 처음 만난 날의 바람이 떠올랐다. 시작은 늘 같은 방향에서 불어왔다. 가끔 라디오를 켰다. 유행가가 흘러나오면 박자를 맞추듯 고무장갑 낀 손이 싱크대에서 살짝 흔들렸다. 노랫말은 간단했지만 간단해서 쉽게 배웠다. 반찬을 옮기는 소리와 라디오의 코러스가 겹치면 부엌은 작은 무대가 되었다. 노래가 끝나면 라디오는 날씨를 말했다. 파도 높이, 바람 세기, 비 소식. 날씨는 늘 누군가의 하루를 가볍게도 무겁게도 만들 수 있었다. 우리는 그 사이에서 잘 서 있는 법을 배웠다. 저녁 무렵 골목을 돌아 집으로 들어오면 환한 불빛이 먼저 맞았다. 누구보다 빨리 신발을 벗는 사람이 먼저 왔어요? 를 불렀다. 대답은 길지 않았다. 응. 그 한 음절에 오늘의 피곤과 안도, 서로가 서로를 기다렸다는 기쁨이 함께 들어 있었다. 숟가락을 놓고 앉으면 밥상 위의 그릇들이 작은 바다처럼 반짝였다. 국물 위 기름막이 둥글게 퍼지고 김이 천천히 올라갔다. 첫 숟갈을 뜨는 순간 하루가 비로소 자리를 잡았다. 사소한 농담은 좋은 반찬이었다. 된장이 조금 짜면 내 마음이 짠가 봐요라고 웃었고, 국이 싱거우면 오늘은 바다가 멀었나 봐요라고 받아쳤다. 웃음은 늘 결론이 되었고, 결론이 부드러우면 그날은 실패가 아니었다. 실패가 아닌 날이 조금씩 쌓여가며 우리는 괜찮다는 말을 자주 배웠다. 괜찮다는 말은 문제를 없애주진 않지만 문제보다 먼저 손을 내밀어 주었다. 비 오는 날엔 방 안의 소리가 더 가까웠다. 지붕을 치는 빗방울이 리듬을 만들고 켜켜이 포개둔 이불이 공기를 데웠다. 빨랫줄에 널어둔 옷에서 물방울이 바닥으로 톡톡 떨어지면 시멘트 바닥에 작은 별무리가 생겼다. 별들이 마르면 바닥은 더 매끈해졌다. 참 이상했다. 젖었다가 마르는 것만으로도 공간은 새로워졌다. 우리도 그랬다. 젖는 날이 있어야 마르는 날의 안도가 컸다. 가끔 늦게까지 전등을 켜두고 앉아 있다가 서로의 지난 이야기를 꺼냈다. 서로 만나기 전의 계절들, 어렸을 때 좋아하던 과자, 처음 받은 편지의 냄새. 오래된 일들은 달아 없어지지 않고 반대로 다를수록 반짝였다. 닳는 동안 손이 자주 닿았기 때문이었다. 이야기를 다 하고 나면 물 한 잔을 반씩 나눠 마셨다. 물은 늘 같은 맛인데 한 잔을 나누면 이상하게도 더 달았다. 겨울이면 손이 쉽게 텄다. 밤마다 손등에 연고를 바르고 면장갑을 끼웠다. 아침에 장갑을 벗으면 손등이 조금씩 낫고 있었다. 상처는 천천히 낫는 법을 가르쳤고 천천히 낫는 동안 서로의 마음도 근육처럼 단단해졌다. 서두르지 않고 포기하지 않는 밤이 겹겹이 쌓였다. 그 겹들이 이불처럼 몸을 덮었다. 이웃들과도 작은 정을 나눴다. 옆집은 요즘 담장을 보수했고
건너집은 배추를 절였다. 김장을 하는 날엔 골목이 바다처럼 작고 오후가 되면 바람에서도 고춧가루 냄새가 났다. 우리는 젓가락과 빈 그릇을 들고 갔다. 김장을 거들고 돌아오는 손에 김치 한 접시가 얹혔다. 돌아오는 길 국물 방울이 접시 가장자리에 굴렀다. 굴러 떨어지지 않게 조심해서 걸었다. 나눔을 받을 때는 늘 조심스러웠다. 받은 것을 흘리지 않으려면 우리가 더 천천히 걸어야 했다. 봄이면 다시 텃밭을 갈았다. 굵어진 뿌리를 뽑고 남은 잔뿌리를 털어냈다. 흙 속에서 굼벵이가 꿈틀거리면 손바닥으로 다른 곳에 옮겨주었다. 생을 해치지 않고 길을 바꾸어주는 일, 그 작은 자비가 마음을 길게 했다. 씨를 심고 물을 주면 새싹들은 제때 고개를 들었다. 고개를 든다는 것은 빛을 기억한다는 뜻이었다. 우리는 그 새싹들을 보며 오늘도 빛을 기억하기로 했다. 휴일의 낮잠은 가끔 예정 없이 찾아왔다. 라디오가 낮게 웅얼거리고 커튼 틈의 빛이 손등에서 흔들릴 때 몸은 자연스럽게 기울었다. 눈을 붙이고 깨어나면 부엌에서 남은 밥을 지져 누룽지를 만들었다. 누룽지가 바삭하게 일어나며 내는 얇은 소리는 늘 반가웠다. 그 소리를 들으며 접시에 담긴 것을 나눠 집었다. 바삭한 모서리를 하나 더 양보하면 평화는 더 오래 갔다. 작은 여행도 했다. 멀리 가지 않았다. 장이 서지 않는 날 바닷가 길을 조금 더 걸어 나갔다. 파도의 흰 이빨이 끝없이 부서지는 것을 보며 오래 서 있었다. 발밑 모래는 금방 식었고 손가락 사이로 조개 껍질이 아슬하게 미끄러졌다. 바다 앞에 서면 말이 줄었다. 줄어든 말 사이사이로 마음이 들렸다. 마음이 들리는 날은 돌아오는 길이 가벼웠다. 계절이 한 바퀴 돌 때마다 집안 어딘가에 작은 기념이 생겼다. 촛농이 흘러내린 흔적, 벽에 새긴 연필 자국, 방문에 붙여둔 짧은 메모. 메모에는 늘 비슷한 문장이 적혔다. 오늘도 고마워요. 그 문장은 변하지 않았고 변하지 않는 것이 오히려 새로웠다. 읽을 때마다 심장이 차분하게 한 번 더 뛰었다. 뛰는 동안 하루는 다음 페이지로 넘어갔다. 밤 불을 끄면 집은 더 또렷해졌다. 냉장고의 낮은 숨소리, 벽시계의 규칙적인 고백, 마루나무가 온기를 뱉으며 내는 미세한 울음. 그 모든 소리가 겹쳐 하나의 자장가가 되었다. 그 자장가에 맞춰 눈을 감으면 손등이 가볍게 닿았다. 닿는 순간에도 과하지 않게, 모자라지 않게, 딱 지금만큼의 온도로. 그 온도가 서로를 내일로 데려갔다. 어느 해 여름비가 유난히 길었다. 빨래는 잘 마르지 않았고 신발은 오래 젖어 있었다. 젖은 신발을 말리느라 신문지를 구겨넣고 선풍기를 밤새 틀어두었다. 새벽에 일어나 신문지를 갈아 넣으며 중얼거렸다. 조금만 더. 그 말은 신발에게만이 아니라 우리 자신에게도 하는 말이었다. 조금만 더 견디자. 이렇게 버티면 마르는 날이 온다. 정말로 비가 그치고 햇살이 돌아오자 현관 가득한 신발들이 먼저 환하게 말라 있었다. 그 모습을 보고 있자니 별것 아닌 승리에도 기쁨이 크게 부풀었다. 나무 젓가락 끝이 닳아 갈라지면 모래사장에 앉아 얇게 갈아 새로 쓰기도 했다. 바다바람을 맞으며 젓가락을 고르게 문지르면 나무결에서 은은한 향이 났다. 다 닳았다고 버리지 않고
다시 쓸 수 있게 만드는 일. 우리 삶이 그랬다. 지쳤다고 던져두지 않고 손을 대어 매끈하게 다시 쓰는 동안 우리는 서로에게 더 익숙해졌다. 익숙해진다는 건 무뎌지는 게 아니라 더 안전해지는 일이라는 걸 알았다. 어느 늦가을 밤 오래된 라디오가 갑자기 침묵했다. 다이얼을 돌려도 안테나를 뽑아 흔들어도 소리는 돌아오지 않았다. 식탁에 조용히 올려놓고 라디오 없이 저녁을 먹었다. 처음엔 어색했지만 곧 다른 소리들이 들렸다. 숟가락이 그릇에 닿는 소리, 반찬 접시 사이를 오가는 상추잎의 마찰, 김이 식는 동안 내는 미세한 숨. 없어지면 보이는 것들이 있었다. 그날 우리는 서로의 숨소리를 긴 시간 들었다. 라디오는 다음날 고쳤다. 그러나 그날 밤의 조용함은 오래 남았다. 그리고 아주 작은 사건들이 이어졌다. 봄에 심은 토마토가 생각보다 크게 자라 지지대를 하나 더 세웠고 장독대의 된장이 유난히 깊은 맛을 내는 해가 있었다. 장바구니의 끈이 끊어져 중간에 묶고 집에 돌아오는 길, 우리는 재빨리 다른 손을 내주었다. 끊어진 곳이 있으면 다른 곳으로 힘을 나눠주는 법을 배웠다. 사랑도 그랬다. 한쪽이 약해지면 다른 쪽이 조금 더 단단해지면 되었다. 균형은 완벽함에서 오지 않았다. 균형은 서로를 알아차리는 속도에서 왔다. 밤이 깊어질 때 드물게 창밖을 보며 같은 기도를 했다. 내일도 별일 없게. 내일도 같은 자리에 앉아 밥을 먹고 같은 창문을 열고 같은 바람을 맞게. 소망은 늘 단순했고 단순했기 때문에 오래갔다. 오래가는 소망이 삶을 단단하게 만들었다. 단단한 삶 위에서 우리는 부드럽게 살 수 있었다. 아이들이 하나둘씩 집을 떠났다. 학교를 간다며 직장을 잡았다며 도시로 나갔다. 그날 아침도 별다를 것 없었다. 밥을 먹이고 옷깃을 매만지고 신발끈을 묶어주고 문 앞까지 따라 나갔다. 버스가 골목 끝을 돌아 사라질 때까지 손을 흔들었다. 돌아오는 길이 이상하게 길었다. 집에 들어서니 식탁 위에는 젓가락이 2개만 남았다. 세상은 여전했는데 공기가 달라져 있었다. 더 이상 누군가의 발소리가 들리지 않았다. 그날 이후로 집은 조금 더 넓어졌다. 방마다 소리가 메아리 쳤다. 웃음이 머물던 자리마다 고요가 앉았다. 처음엔 어색했다. 텅 빈 방에 이불을 개어두며 그 빈자리로 자꾸 눈이 갔다. 그러나 시간이 지나자 그 고요 속에서 낯선 평화가 자라났다. 조용함은 슬픔이 아니라 쉼이었다. 소음이 빠진 하루가 마음을 천천히 맑게 만들었다. 식탁에 둘이 마주 앉아 밥을 먹는 일도 익숙해졌다. 숟가락 소리가 규칙적으로 오갔다. 서로의 숨소리가 음식 냄새에 섞였다. 예전에는 자꾸 아이들 이름을 부르던 입이 이제는 짧은 농담을 꺼냈다. 오늘 반찬이 너무 많아요. 아니에요. 이건 둘이 먹기 딱 좋은 양이에요. 말 한마디가 오가고 나면 그 말이 벽에 닿아 천천히 울렸다. 그 울림 속에서 서로의 나이가 들었다. 아이들이 보내온 편지는 많지 않았다. 대신 짧은 전화가 가끔 걸려왔다. 엄마, 잘 지내요. 아버지, 건강하세요. 전화가 끊기면 한동안 벽시계만 들렸다. 그래도 괜찮았다. 그들의 목소리가 여전히 세상 어딘가에서 살아있다는 것, 그것만으로도 충분했다.
편지가 오면 식탁 위에 하루 이틀 올려두었다가 천천히 읽었다. 글씨가 삐뚤어도 문장이 어눌해도 읽을 때마다 가슴 어딘가가 따뜻해졌다. 시간은 느리게 흘렀다. 느려진 만큼 서로를 바라보는 눈길이 길어졌다. 아침마다 누가 먼저 일어나 물을 끓이는지, 저녁에 누가 먼저 불을 끄는지, 그런 사소한 일들이 하루의 모양을 정했다. 오늘은 내가 설거지 할게요. 그럼 내일은 내가 국을 끓일게요. 서로의 일을 나누는 일은 이제 당연한 일이 되었다. 나누는 게 버거울 때도 있었지만 함께 할 수 있다는 게 여전히 감사했다. 봄이 오면 바람이 조금 다르게 불었다. 나무의 잎이 바뀌는 속도처럼 두 사람의 몸도 조금씩 달라졌다. 허리가 자주 뻐근해지고 무릎이 오래 앉지 못했다. 그녀는 낮잠을 자주 잤고 그는 더 자주 신문을 접었다. 하루를 버티는 힘이 줄어들수록 서로의 손을 잡는 시간이 길어졌다. 손끝의 체온이 체력보다 먼저 버텨주었다. 그녀는 식탁 옆에 작은 약통을 놓았다. 아침약, 점심약, 저녁약이 칸마다 나뉘어 있었다. 그는 그 약통을 열어두고 늘 확인했다. 약 하나가 빠져 있으면 안심했다. 복용의 규칙은 사랑의 규칙이 되었다. 어느 날 그는 말했다. 내가 먼저 늙는 것 같아요. 그녀는 웃으며 대답했다. 아니에요. 그냥 조금 더 오래 살아서 그래요. 그 짧은 대답에 묘한 위로가 스며 있었다. 늙는다는 건 함께 시간을 견디는 일, 그 견딤 속에 서로의 온도를 나누는 일이었다. 저녁이 되면 둘은 마주 앉아 TV를 켰다. 뉴스가 끝나고 드라마가 시작되면 대사보다 웃음소리가 더 컸다. 같은 장면에서 웃고 같은 장면에서 고개를 저었다. 드라마 속 인물들이 지나치게 울거나 화를 내면 그녀는 말했다. 우린 저렇게는 살지 말아요. 그는 고개를 끄덕였다. 우린 이미 다 지나왔잖아요. 그 말에 두 사람은 동시에 미소 지었다. 그 미소 속엔 지나온 세월의 주름이 있었다. 어느 날 저녁 그는 식탁을 정리하다 말없이 서 있었다. 숟가락이 떨어져도 그 소리를 듣지 못했다. 그녀가 불렀다. 왜 그래요? 그는 대답하지 않고 잠시 귀를 기울였다. 귀가 이상해요. 오른쪽이 잘 안 들려요. 그녀는 급히 병원에 가자고 했다. 버스를 타고 시내로 가는 길 서로 말이 없었다. 의사의 말은 단순했다. 나이 때문입니다. 완전히 회복되진 않겠지만 크게 걱정할 정도는 아닙니다. 집으로 돌아오는 버스 안에서 그는 창밖을 오래 바라봤다. 그녀는 그의 손등을 잡았다. 말보다 그 손이 더 큰 위로였다. 그날 이후로 그녀는 말할 때 조금 더 또렷하게 말했다. 이름을 한 음절씩 불렀다. 그는 고개를 돌릴 때마다 응하고 대답했다. 대답의 크기가 다소 작아도 서로는 들었다. 들리지 않는 것보다 들으려는 마음이 더 중요했다. 세상 모든 소리는 결국 마음으로 통한다는 걸 그들은 그제야 완전히 알았다. 어느 여름 그는 갑자기 감기에 걸렸다. 열이 오래 갔고 기침이 밤마다 그를 깨웠다. 그녀는 부엌에서 생강을 썰고 꿀을 풀어 진하게 달였다. 냄비 위로 김이 오를 때마다 방 안 공기가 달라졌다. 기침 소리 대신 따뜻한 향기가 퍼졌다. 그는 컵을 두 손으로 감싸주며 말했다. 당신 손은 여전히 따뜻하네요. 그녀는 대답하지 않고
조용히 이마에 손을 얹었다. 열은 조금 내렸어요. 그 말 속엔 수많은 날의 간호가 있었다. 병보다 더 오래 남는 것은 돌봄이었다. 그의 병이 나은 후 둘은 오래된 사진첩을 꺼냈다. 흑백 사진 속에서 젊은 얼굴들이 웃고 있었다. 아이들이 어린 시절에 찍은 사진, 결혼식 날의 어설픈 포즈, 처음 산 집 앞에서 찍은 사진. 사진 속의 사람들은 어딘가 낯설었지만 동시에 너무 익숙했다. 그들은 함께 웃었다. 당신 머리카락이 이렇게 많았네요. 당신은 저 때 정말 예뻤어요. 서로를 놀리듯 말하며 웃었지만 웃음 끝엔 눈물이 맺혔다. 세월은 그들에게서 많은 것을 가져갔지만 웃음의 모양만큼은 그대로 남아 있었다. 가을이 오자 그녀는 뜨개질을 시작했다. 작은 담요, 목도리, 장갑. 실이 얇아도 손끝의 온기가 실에 스며들었다. 그는 그 옆에서 신문을 읽었다. 신문이 다 끝나면 그녀의 실타래를 잡아주었다. 두 사람의 손이 실을 따라 맞닿을 때마다 실은 조금 더 단단해졌다. 단단해진 건 실이 아니라 함께하는 시간이었다. 가끔 바닷가에 나가 앉았다. 모래 위에 앉아 서로 말없이 바다를 봤다. 해가 기울면 그림자가 길어졌다. 그 그림자가 서로의 어깨에 걸렸다. 아무 말 없이 그걸 느끼는 것으로 충분했다. 오늘 바람이 좋네요. 그녀가 중얼거리듯 말하면 그는 고개를 끄덕였다. 처음 만난 날 같아요. 그땐 바람이 더 차가웠죠. 이제는 따뜻하네요. 그 말은 단순했지만 오랜 세월이 만든 문장이었다. 집으로 돌아오는 길, 바람이 살짝 불었다. 그녀는 그의 팔을 잡았다. 발걸음이 느려도 괜찮았다. 느린 걸음 사이로 세상은 충분히 아름다웠다. 집 앞 골목을 돌 때마다 두 사람은 늘 같은 마음이었다. 오늘도 함께 돌아왔구나. 그 마음 하나면 세상은 여전히 완전했다. 그날 밤 그녀는 잠든 그의 얼굴을 오랫동안 바라봤다. 눈가의 주름, 희끗한 머리칼, 느린 숨결. 세월이 만든 흔적들이었다. 그런데 이상하게도 그 모든 흔적이 고마웠다. 젊을 때보다 지금의 얼굴이 더 따뜻해 보였다. 그녀는 속삭였다. 당신이 내 옆에 있어서 하루가 무섭지 않아요. 그 말에 그는 눈을 떴다. 나도요. 그 한마디에 방 안의 공기가 잠시 멈췄다. 사랑은 여전히 살아있었다. 다만 말하지 않아도 되는 온도까지 익었을 뿐이었다. 겨울이 다시 왔다. 해가 짧아지고 바람이 차가워졌다. 손끝이 얼 때마다 서로의 손을 찾아 잡았다. 오래 잡고 있으면 손바닥보다 마음이 먼저 데워졌다. 난로 옆에서 감자를 삶고 국물에 소금 한 꼬집을 넣었다. 국물이 끓어 넘치면 불을 줄이면서 서로의 얼굴을 바라보았다. 아무 말이 없어도 알 수 있었다. 이 순간이 또 하나의 기억으로 남을 거라는 걸. 그녀는 요즘 자주 잊었다. 냄비를 불 위에 올려놓고 다른 방으로 가기도 했고 텔레비전을 켜두고 그대로 잠들기도 했다. 그는 처음엔 농담처럼 웃어넘겼지만 점점 웃음의 끝이 무거워졌다. 요즘 왜 이렇게 깜빡해요? 그녀는 머리를 극적이며 말했다. 머리가 자꾸 허공을 헤매요. 그래도 괜찮아요. 당신 얼굴은 아직 잊지 않았으니까. 그 말이 농담인지 진심인지 구분이 되지 않았다. 그는 잠시 웃다가 조용히 말했다. 당신 얼굴은 나도 잊고 싶지 않아요.
그날 밤 그는 그녀가 잠든 얼굴을 오래 바라봤다. 눈가의 주름 사이로 미세한 호흡이 들렸다. 숨결이 일정하게 오르내릴 때마다 이 평온이 언제까지 계속될 수 있을까 하는 생각이 들었다. 그 생각이 마음을 아프게 했다. 그러나 아픔도 사랑의 일부였다. 사랑은 잃을까봐 두려운 마음에서 시작된다는 걸 그는 늙어서야 알았다. 다음 날 아침 그녀는 늘 하던 대로 문을 열고 햇살을 맞았다. 햇살이 희미하게 비치자 그녀는 두 손으로 얼굴을 감싸며 말했다. 이 빛은 참 다정하네요. 그는 웃으며 대답했다. 당신이 다정하니까 빛도 그렇게 비치죠. 그녀는 그 말을 들으며 잠시 눈을 감았다. 눈꺼풀 아래로 빛이 들어왔다. 마치 오래된 기억 속에서 바람이 스치는 듯 했다. 세월이 흐를수록 세상은 더 조용해지고 대신 사소한 것이 더 크게 들렸다. 새소리, 바람소리, 국 끓는 소리, 그리고 서로의 숨소리. 그 모든 게 음악처럼 들렸다. 그녀는 가끔 혼잣말을 했다. 이렇게 늙어가도 여전히 하루가 예쁘네요. 그는 신문을 접으며 대답했다. 하루가 예쁜 건 당신이 여기 있어서예요. 그녀는 웃으며 고개를 저었다. 그런 말 참 여전히 잘하네요. 습관이 됐어요. 그 말이 끝나자 둘 다 웃었다. 웃음이 방 안에 오래 머물렀다. 어느 날 오후 그는 거실 창문 앞에 앉아 있었다. 바람이 살짝 불어와 커튼이 흔들렸다. 그녀는 주전자에서 물을 따르다 멈추고 말했다. 당신 생각 중이죠? 응. 그냥 우리 오래 살았구나 싶어서. 그녀는 천천히 고개를 끄덕였다. 그러게요. 언제 이렇게 흘렀을까요? 모르겠어요. 그런데도 아직 부족해요. 뭐가요? 당신이랑 더 살 시간이요. 그녀는 그 말을 들으며 찻잔을 내려놓았다. 차에서 김이 피어올랐다. 그 김 속에 오래된 기억이 녹아 있었다. 말은 짧았지만 그 안에 전부가 들어 있었다. 그날 저녁 식탁 위에는 생선구이와 김치찌개가 올랐다. 평소처럼 밥을 먹고 평소처럼 그릇을 치웠다. 그는 식탁보의 얼룩을 손끝으로 문질렀다. 닦여지지 않았다. 세월의 얼룩은 그렇게 남았다. 그 얼룩을 바라보며 그는 생각했다. 사랑도 이와 같다고. 아무리 지워도 흔적이 남는 것, 그리고 그 흔적이 결국 우리를 증명하는 것. 밤이 깊자 그녀는 창문을 열었다. 달빛이 방 안으로 들어왔다. 오늘 달이 참 크네요. 그녀의 목소리는 낮았고 달빛은 고요했다. 그는 그녀 옆에 섰다. 우리가 처음 만난 날도 달이 컸었죠. 기억나요. 그때 당신이 내 우산 씌워줬잖아요. 그때도 이랬어요. 말은 없었는데 마음이 먼저 알았죠. 달빛 아래에서 그녀의 머리칼이 은빛으로 반짝였다. 세월이 색을 바꾼 것이 아니라 빛이 그들에게 머문 것이었다. 그녀는 잠시 창밖을 바라보다 말했다. 요즘은 자꾸 내일이 마지막 같아요. 그는 놀란 듯 그녀를 보았다. 무슨 말이에요? 아니, 그냥 그래요. 하루가 끝나면 오늘이 참 소중했다 싶어요. 마치 다음이 없을 것처럼. 그는 그녀의 어깨를 감싸며 말했다. 그럼 그렇게 살아요. 오늘이 마지막이라 생각하면서. 그녀는 고개를 끄덕였다. 그래요. 그러면 아마 후회는 없겠죠. 그날 이후
두 사람은 조금 더 다정해졌다. 식탁 위에 반찬이 늘어났고 대화는 짧아졌지만 더 따뜻해졌다. 서로의 눈빛에 고마움이 묻었다. 오늘도 잘 지냈어요. 당신 덕분이에요. 그 짧은 인사에 하루가 완성됐다. 그녀는 어느 날 문득 거울을 보다 말했다. 이 주름들 좀 봐요. 그는 다가가 거울을 함께 봤다. 이쁘네요. 뭐가요? 살아온 흔적이니까. 그녀는 고개를 돌리며 웃었다. 그럼 당신도 예뻐요. 둘은 한참을 웃었다. 웃음소리가 벽을 타고 번졌다. 늙음조차 그들에게선 다정했다. 저녁 햇살이 집안에 기울 때면 둘은 나란히 앉아 있었다. 말이 없어도 좋았다. 같은 방향으로 앉아 있으면 세상은 조용했다. 그 조용함 속에 서로의 존재가 있었다. 손을 잡지 않아도 손의 자리가 느껴졌다. 나란히 앉은 그림자가 벽에 겹쳤다. 그 그림자가 천천히 하나로 섞여들었다. 그리고 어느 날 그는 문득 이런 말을 했다. 당신, 우리 참 오래 함께 했어요. 그런데도 아직도 모르겠어요. 뭐요? 왜 이렇게 좋은지. 그녀는 잠시 고개를 숙이다가 말했다. 아마 오늘이 마지막일지도 모르니까요. 그 말에 그는 웃었다. 그 웃음엔 모든 대답이 있었다. 겨울 끝자락, 바람이 조금 따뜻해졌다. 그 바람 속엔 흙냄새와 오래된 나무의 숨결이 섞여 있었다. 그녀는 현관 앞에 놓인 작은 화분을 들여다보았다. 가지 끝이 마르고 잎은 떨어져 있었다. 그런데 자세히 보니 줄기 끝에서 아주 연한 초록이 돋고 있었다. 살았네. 그녀가 작게 말했다. 그는 문 밖으로 나와 고개를 숙였다. 겨울이 길었는데 그래도 버텼네요. 우린 이 화분 같아요. 춥고 마르고 그래도 봄을 기다리죠. 그녀는 웃었다. 봄이 오면 또 피겠죠. 그래요. 우리도 그렇게 다시 피죠. 그날 이후로 그녀는 자주 햇빛을 찾았다. 아침이면 커튼을 열고 빛이 드는 자리로 의자를 옮겼다. 그는 그 옆에서 신문을 펼쳤다. 글씨는 작아졌고 활자는 자꾸 흐려졌지만 그는 여전히 활자를 따라 눈을 움직였다. 그녀는 그가 신문을 보는 모습을 좋아했다. 집중한 눈빛, 손끝에 잔잔한 떨림, 페이지를 넘길 때 나는 종이의 부드러운 소리. 그것들이 하루를 살게 했다. 그녀는 말했다. 당신은 늘 똑같아요. 변하지 않아요. 그는 웃었다. 당신이 보고 있어서 그래요. 보고 있으면 변할 수가 없어요. 오후가 되면 집안은 조금 어두워졌다. 그늘이 벽을 타고 천천히 기어오르고 전등을 켜면 방이 노랗게 물들었다. 그 빛은 오래된 사진의 색 같았다. 따뜻하지만 어딘가 슬펐다. 그녀는 그 빛 속에서 자주 멍하니 앉았다. 이 빛 참 이상해요. 왜요? 이렇게 따뜻한데 보면 가끔 울컥해요. 그건 우리도 그런 빛이라서 그래요. 우리도 따뜻하지만 언젠가 사라질 빛. 그녀는 한참을 가만히 있었다. 그러다 그의 손을 잡았다. 그래도 오늘은 아직 이 빛 안에 있잖아요. 그 말에 그는 조용히 고개를 끄덕였다. 식탁 위에는 두 개의 찻잔이 놓였다. 하나는 그가 마시던 잔, 하나는 그녀가 마시던 잔. 그녀는 차를 따르며 물었다. 당신 요즘 무슨 생각해요? 요즘? 응.
가끔 멍하니 있을 때 그는 잠시 생각하다가 말했다. 생각보다 많이 행복했다는 거요. 그녀는 웃었다. 지금이 아니라 생각보다? 그렇죠. 이렇게 오래, 이렇게 조용히 행복할 줄은 몰랐어요. 그녀는 그 말을 들으며 찻잔을 들어 입에 댔다. 향이 났다. 국화였다. 작년 가을에 말려둔 꽃잎. 향은 아직도 깊었다. 그 향, 참 오래가네요. 사랑도 그런 거겠죠. 둘은 동시에 웃었다. 웃음이 공기 중에 퍼져 천천히 사라졌다. 밤이 되면 서로에게 조금 더 가까이 누웠다. 예전엔 각자의 자리가 있었는데 요즘은 자꾸 그 경계가 흐려졌다. 그녀는 잠결에 그의 손을 찾았다. 손끝이 닿자 그는 가볍게 손을 맞잡았다. 손이 아직 따뜻하네요. 당신 덕분이에요. 그녀는 눈을 감은 채 말했다. 당신 손이 먼저 차가워지면 그때는 내가 꼭 잡아줄게요. 그는 그 말에 아무 대답도 하지 않았다. 다만 손을 조금 더 꼭 쥐었다. 그 침묵이 대답이었다. 어느 날 그녀는 거울 앞에 오래 서 있었다. 얼굴의 윤곽이 예전과 달라졌다. 눈가의 주름은 깊고 머리카락엔 흰 실이 늘어 있었다. 그러나 이상하게 거울 속의 자신이 낯설지 않았다. 뒤에서 그가 다가와 말했다. 당신은 여전히 예뻐요. 그녀는 거울 속 눈빛으로 그를 보았다. 그건 당신이 나를 사랑해서 그렇게 보이는 거예요. 그는 천천히 고개를 저었다. 아니요. 사랑이 아니어도 예뻐요. 사랑은 변해도 당신 얼굴은 내 인생의 봄이었어요. 그녀는 그 말에 눈을 감았다. 거울 속 두 사람의 모습이 천천히 겹쳤다. 그날 밤 그녀는 일기를 썼다. 오늘도 당신이 내 곁에 있었다. 그 사실 하나로 충분했다. 짧은 문장, 작은 글씨. 글씨가 조금 떨렸지만 진심은 흔들리지 않았다. 그녀는 일기를 덮으며 속삭였다. 이게 아마 내 마지막 일기가 되더라도 괜찮아요. 창밖에서 빗소리가 났다. 그는 창문을 닫으며 말했다. 비가 오네요. 그녀는 대답했다. 비 오는 소리는 언제 들어도 좋네요. 왜요? 비가 오면 세상이 조용해져서요. 마치 모든 게 잠시 멈춘 것 같아요. 그는 그녀 옆에 앉았다. 그럼 오늘은 세상도 우리한테 시간을 빌려준 거네요. 그녀는 그 말을 듣고 살짝 웃었다. 그럼 아까운 줄 알아야겠어요. 빌려준 거니까. 그날 밤 그들은 늦게까지 잠들지 않았다. 서로의 손을 잡은 채 아무 말 없이 있었다. 시간이 흘러도 아무도 모를 만큼 조용했다. 그 조용함 속에서 세월의 모든 소리가 들렸다. 젊은 날의 웃음, 아이들의 울음, 처음 만난 날의 바람, 그리고 지금의 숨소리. 모든 게 그들의 안에서 다시 살아났다. 당신, 그녀가 아주 작은 목소리로 말했다. 응. 만약 내일 내가 먼저 떠나면 너무 슬퍼하지 말아요. 그는 눈을 감은 채 대답했다. 싫어요. 왜요? 당신 없이는 하루가 낯설 거니까. 그녀는 웃었다. 그럼 나도 기다릴게요. 낯설지 않게. 그날 밤 달빛이 방 안 깊숙이 들어왔다. 달빛 아래에서 두 사람의 손등이 같은 그림자를 만들었다. 그 그림자는 천천히 겹치고 서서히 하나로 사라졌다. 계절은 바뀌어도 우리가 함께 건너온 날들은 쉽게 사라지지 않습니다.
오늘의 이야기는 여기까지입니다. 아직 전하지 못한 계절이 남아 있습니다. 놓지 않은 손 계속 이어갑니다.